พี่น้อง โอ้ย ข้อยละงึดง่อหม้อแตกปวดสมองนำประเทศเขมร ปานนั้นว่าคนไทยบ่ดีจั่งซั้นจั่งซี้ บัดนี้ประชาชนเขมรข้ามมาประเทศไทยอีกแล้ว ลักลอบข้ามมาประเทศไทยอีกแล้ว เนี่ย เมื่อวันที่ 3 มกราคม 2569 เนี่ย ปีใหม่ไม่ทันไร คว่ำมา 67 คน กองทัพเรือจับกุมผู้ลักลอบเข้าเมืองได้ 67 คน โอ้ย เนาะ ปานนั้นว่าคนไทยบ่ดีจั่งซั้นจั่งซี้ สอนตั้งแต่อยู่อนุบาลพุ้นตั๊ว เขาเจ้าสอนประชาชนเขาให้ชังคนไทย ให้เกลียดคนไทย เห็นบ่ เด็กน้อยอนุบาลมันถีบจักรยานไปโรงเรียน มาเอาธงชาติไทยลากไปนำขี้ดินนั่นน่ะ มันสอนตั้งแต่หัวส่ำบักแข้งบักเขือ ให้ชังคนไทย ให้เกลียดคนไทย ประวัติศาสตร์ก็ว่าไทยชั่วจั่งซั้น ไทยชั่วจั่งซี้ ว่าไปแย่งญาติแย่งดินดอนตอนหญ้าเพิ่น ข่มเหงเมบเต็งเพิ่น ชังคนไทยว่าซั้น ปลูกฝังประชาชนชังคนไทย ปานนั้น คนเขมรก็ยังลักลอบเข้ามายังประเทศไทย เกลียดคนไทย แต่คนเขมรกลับลักลอบเข้ามาประเทศไทย เพื่อมากระทำการทำงานหนึ่ง เพื่อมาศึกษาเล่าเรียนหนึ่ง เพื่อมารักษาพยาบาลหนึ่ง อีหยังกะโตนมาทางไทยเบิด เพื่อมาหาความเจริญศรีวิไลทางประเทศไทยหนึ่ง ข้ามมาประเทศไทยเบิด ปานนั้นว่าประเทศไทยบ่ดีจั่งซั้นจั่งซี้ สอนลูกหลานเหลนหล่อนสูนั่น สอนให้ชังคนไทย สอนว่าคนไทยชั่วคักชั่วแน่ สูคือบ่กั้นคนประเทศสูไว้ เป็นหยังจั่งลักลอบข้ามมากระดอกกระเดี้ย หวงแต่สงคราม หวงแต่รบเร็วกันเนี่ย หวงแต่หยุดยิงบ่ทันใด ข้ามมาอีกแล้ว ข้ามมาอีกแล้วนี่เนี่ย ข้ามมาเฮ็ดหยัง ข้อยถามแน่ คันว่าคนไทยบ่ดีแล้วนะ มันแสดงถึงอะไร เขาเจ้าว่า แสดงถึงความล้มเหลวในการพัฒนาประเทศของผู้นำที่พัฒนาประเทศ ถ้าประเทศคุณดี คนจะข้ามมายังประเทศศัตรูที่คุณสอนให้เขาชังทำไม เขาไม่ข้ามมาประเทศที่คุณสอนให้เขาเกลียดดิ ถ้าประเทศคุณดีจริงนะ ทุกข์ยากปากหมองคือสิตายนี่นะ เงินว่าซั้นบ่มีปานใดก็ยังขนไปหาซื้ออาวุธสงคราม ซื้อรถถัง ซื้อจรวดอะไร ทำไมมายิงกับประเทศไทย บัดนี้บ่เหลือเงินไปพัฒนาประเทศซ้ำ โอ้ย ประชาชนพลเมืองลำบากปากหมอง ทุกข์ยากปากหมอง พี่น้องเอ๋ย มันเป็นความล้มเหลวในการบริหารประเทศนะ คุณฮุนเซนนะ คุณพิจารณาตัวเองได้แล้วนะ สบายตายตั้งแต่ผู้นำ ประชาชนสิตายแล้ว เขาลักลอบข้ามมาประเทศไทยแล้วนะ ว่าประเทศสูดีเสีย ประชาชนสูข้ามมาหยังกระดอกกระเดี้ย หมู่ตูละบ่ชนะสิส่งกลับคืน เนาะเฮ้ย กลับไปพัฒนาดินดอนตอนหญ้าสูให้ฮุ่งเฮืองเหลืองเหลี่ยมเปียง สิมาอยากได้หยังดินดอนตอนหญ้าซุมหมู่ตูนี่นะ ดินดอนตอนหญ้าอยู่ในประเทศกะเหลือตั้งบ่หลาย มันบ่ได้แออัด บัดนี้มาเฮ็ดสงครามญาติแย่งเพื่ออีหยังอะ เพื่ออะไรก็ไม่รู้ เพื่อทางการเมือง เพื่อจะให้สร้างกระแสรักชาติ กระแสนิยมในการเลือกตั้งอะไรก็ไม่รู้ หัวตับหัวปอดมันดู ที่สำคัญเนี่ย วันที่ 3 มกรามันข้ามมาอีกแล้วเนี่ย แค่กองทัพเรือจับได้นะเนี่ย ทางกองทัพบกตามแถวทางบกอีก บัดนี้มันลักลอบมาเท่าไหร่อีก เฮ้ย บ่อยากสิเว้า ปานนั้นว่าซังคนไทยความนั้นความนี้ นิสัยบ่ดี สูซังมา สูซังสิกวมมหาสแตกอีหยัง เว้าเรื่องเขมรแล้วข้อยปวดประสาท แต่ข้อยซัง ข้อยว่าบ่อยากซังผู้ใดดอก แต่ข้อยยกเว้นเขมรไปจากประเทศแท้เด้อ ให้ข้อยซังมันแท้เด้อ ทหารไทยตายย้อนต้องหลายคนเนาะ สูตาลิตุน ทหารในเว้าแล้วก็ได้ ซ้ำนี่ล่ะ เสียงอื่นคนก็ถ้าเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ